데뷔 앨범 보더 데이원으로 무려 초동 28만 장을 기록한 엔하이픈은 상 받았다. 와, 미안해요. 자, 또 한번 무대가 꽉 찼습니다. 아, 잘생김 옆에 잘생김. 네, 이렇게 일곱 분 함께 모셨는데요. 먼저 우리 가운데 있는 카메라 보시고 우리 엔진 여러분께 인사 한 말씀 부탁드리겠습니다. 네, 그럼 인사 먼저 드리겠습니다. 네, 인사드리겠습니다. 원, 투, 커넥! 안녕하세요, 엔하이픈입니다. 원, 투, 컷! 안녕하세요, 엔하이픈입니다. 반갑다, 반갑다. 자, 정말 정말 무서우시라. 딱 들어맞을 정도로 엄청난 기세를 보여주고 있는 우리 엔하이픈 여러분, 골든 디스크에서 신인상을 받으셨습니다. 축하! 와! 자, 먼저 우리 긴장도 좀 풀 겸 여기는 이 본 무대랑은 다른 좀 더 자유로운 백스테이지잖아요. 스테이지 마음껏 하실 기회 지금 드리겠습니다. 어디서부터 시작할까요? 그러면 제이크부터 순서대로. 네. 안녕하세요, 엔하이픈 제이크입니다. 저희가 오늘 이렇게 골든 디스크 어워즈에 이렇게 출연하게 됐는데요. 활동 또 신나는 모습들 많이 보여주시기를 응원하고 또 기대하도록 하겠습니다. 마지막으로 팀 인사하시고 오늘 인터뷰 마무리. 하겠습니다. 네, 인사드리겠습니다. 원, 투, 커넥! 엔하이픈이었습니다. 감사합니다. 고맙습니다. 상 받으신 거 진심으로 축하드립니다. 감사합니다. 자, 이제 퇴장하시면 됩니다. 안녕. 가시죠. 고생하셨습니다. 고맙습니다. 고맙습니다.